딱 4일 동안 만원대로 전동밀을 구매해보세요. 여러분, 드디어 제가 저렴한 가격에 전동 페퍼밀 가져왔어요. 이 기회에 쓰기 힘들었던 수동 페퍼밀 그만 쓰시고 버튼 하나 없이 한 손으로 기울이면 자동으로 갈리는 편리한 무선 전동 그라인더 써보세요. 이렇게 헤드를 수평 아래로 기울이면 각도를 인식해서 갈리고 세워놓으면 멈추는 그런 시스템이에요. 위에 레바를 조절해서 굵기 조절까지 가능해. 그리고 너무 예뻐서 주방에 놓으면 오브제로도 딱이에요. 건전지 6개를 사용해서 강력한 모터의 힘으로 갈리고 쉽게 교체할 수 있습니다. 사용 횟수에 따라 보통 가정용 기준 6개월까지 사용 가능하다고 합니다. 완전 개이득이죠. 그리고 이렇게 넘어져도 인식하지 않아요. 색상은 화이트, 올리브, 그레이색 있는데요. 색깔별로 소금, 후추 이렇게 넣어보세요. 그리고 당연히 무료 이벤트도 있어요. 여러분들도 전동밀 한번 구매해보세요.